여러분, 대한민국에는 부부 사이가 좋은 집이 있대요. 실제로 서로 애칭으로도 많이 부르시더라고요. 자, 그럼 애칭이 뭔지 소개할게요. 자기 둘만 부르는 은어를 애칭이라고 합니다. 자기 하는 애칭은 아니죠. 그건 남들 다 부르는 거니까. 여보, 자기야, 뭐 누구 엄마, 그리고 그냥 상대방 이름, 누구씨, 이런 건 호칭. 그 둘과의 관계에서 나온 그 애칭이라는 게 중요하잖아요. 그러자 보세요. 이렇게 애칭으로 부르는 사람들은 기본적으로 관계가 좋은 사람들인 것 같아요.